కారులో వెళ్తుంటే మనకి టర్కీ కోడి పిల్లలు అయితే కనిపించాయి మామ. అలా అనుకుంటే మీరు పప్పులో కాలేసినట్టే. ఇంక ఈ పెద్ద టర్కీ కోడి చూడండి మామ, సుమారు 8 కేజీలు ఉంటుంది. ఇంకా నీట్గా కింద వదిలేసాను. ఇవి టర్కీ కోడి పిల్లలు అని చెప్పేసి అమ్మేస్తున్నాడు వీడు. నిజానికి ఈ టర్కీ కోడి పిల్లలు కాదు మామ, లేయర్ కోడి పిల్లలు. నీట్గా గుండు కొట్టేసి అక్కడ అమ్మేస్తున్నారు. మీకు ఎలా తెలుసు అనుకుంటారు, నేను కొన్ని ఆల్రెడీ మోసపోయాను మామ. నీట్గా గుండు కొట్టేసిన చోట ఒక నెల అయితే నీట్గా బొచ్చు వచ్చేది మా. అప్పుడు కానీ తెలియదు మనకి లేయర్ కోడి పిల్లలని. మీరు ఎప్పుడైనా ఇలాంటివి కనపడితే మీరు కొనుక్కోకండి మా టర్కీ కోడి పిల్లలని, ఖచ్చితంగా మోసపోతారు. ఇంకా నా వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.